చెప్పేది ఖర్చు పెట్టలే పైసలు ఇచ్చేది కూడా చెప్పేదా ఓట్లకు పైసలు కూడా అవసరం మేము ఎందుకు బదిలాడతానో అర్థం చేసుకో. నీ కొడుకు కొరకే నీ కొడుకు బదిలాడింది వేరు. నీ కొడుకు అంటాడు నువ్వు తినకున్నా తిన్నా. ఇప్పుడైతే నువ్వు చేతులు పట్టుకున్నావు అంతే ఎక్కువ పైసలు కూడా మేము చేస్తాం గాని నువ్వు అంటేనే నువ్వు ఓకే చెప్పాలి. ఇంతమంది చెప్పాలి అంతే. తప్పులో ఒప్పుకో అక్క, నువ్వు అను కడమదంతా మేం చూసుకుంటాం అని అమాంతం కాళ్ళ మీద పడి అస్సలే లేస్తలేడు. ఒకళ్ళు కాలు పట్టుకుంటే ఇంకోళ్ళు చేతులు పట్టుకొని బతిలాడుతున్నారు. నువ్వు నామినేషన్ అయ్యి కడమదంతా మేం చూసుకుంటాం, నువ్వు ఒక్క రూపాయి కూడా ఖర్చు పెట్టకని కాళ్ళ ఎలా పడి మొక్కుతుంటే అస్సలే ఒప్పుకుంటలేదా అక్క? సర్పంచ్ గా నిలబడతానంటే మద్దతు ఇచ్చేటోళ్ళు లేని ఈ కాలంలో ఒకవేళ కొందరు సపోర్ట్ చేసినా గెలుస్తామో గెలవమో అని తనలాడే ఈ రోజులల్లా నువ్వు నిలబడు అని ఊరు జనాలంతా వచ్చి కాలు మొక్కుతుంటే ఎవరన్నా వద్దంటారా? అసొంటోళ్ళని ఇంటికి పిలిచి కూర్చిలేసి చాయ్ టిఫిన్లు పెట్టి అవసరం అయితే మందు పార్టీ కూడా అరేంజ్ చేస్తారు. కానీ ఈ అక్క చింతాకు మందం కూడా ఒప్పుకుంటలేదు. మీరు ఎన్నిసార్లు ఇంటికి వచ్చి బతిలాడినా నేను నామినేషన్ వేయను, ఎన్నికలలో పోటీ చేయను అని గట్టి పట్టు మీద ఉన్నది. మరి అది వరకు గిసొంటి ఎన్నికలలో పోటీ చేసి దెబ్బతిన్నదో లేకుంటే దెబ్బతిన్న వాళ్ళను కండ్లారా చూసిందో గాని ససేమిరా అంటాంది. గదే ప్రచారం చేస్తాం మేము. అందరూ పైసలు గదే ప్రచారం చేస్తాం. మీకేం చెప్పదు మేము ఉన్నామమ్మా. లేదు ఆయన మంచిగా ఉన్నాడు, ఆయనే ఉన్నాడు. పైసలు ఏమన్నా గిదే గిట్టే బదిలాడుకున్నాం కాలు చేతులు. అమ్మా నిన్నేం ఆగం కావాలని మేము కోరుకోమమ్మా, అర్థమైందా? అయ్యో పాపం, ఇంట్లో తినేతానికి తిండి గింజలు కూడా లేవట. మహబూబాబాద్ జిల్లా దంతాలపల్లి మండలం దాట్లే అనే ఊరుకు జనరల్ మహిళకు రిజర్వేషన్ వచ్చిందట. కాంగ్రెస్ పార్టీ తరఫున పోటీ దిగేతానికి ఎవరు లేరో లేకుంటే ఈమె పోటీ చేస్తే తప్పకుండా గెలుస్తుందనే నమ్మకమో తెలియదు కానీ కాంగ్రెస్ పార్టీలకు క్యాండిడేటే లేనట్టు పొట్టు పొట్టు బతిలాడుతున్నారు. ఆ కాలు మొక్కుతున్న మనిషి అయితే కాళ్ళే ఇడుస్తలేడు. చూడుండ్రి, కాంగ్రెస్ కార్యకర్తలకు ఏసోటి కష్టాలు వచ్చిన ఊర్లో పొంటి తెలంగాణ సర్కార్ పాలన మంచిగుంటే గిట్లా బతిలాడుకునే కర్మ వీళ్ళకు ఉండేదిగా అది కావచ్చు కదా. ఏందో ఏమో గాని ఊర్లో పొంటి ఎన్నికలు చేయంగా గమ్మత్ ముచ్చట్లు బయటపడి